감기도 쉽게 생각되지 않는 요즘 독한 감기를 앓고 난 뒤에도 예전처럼 일상으로 쉽게 돌아오지 못하는 분들이 많습니다. 열이나 신체 통증이 가신 뒤에도 기침과 콧물 가래 등이 쉽사리 멈추지 않기 때문입니다. 보통 감기약을 독하다고 인식하고 있으며 열이나 통증이 끝난 후에도 감기약을 먹기엔 애매하거나 부담스럽다고 느끼기 때문에 끊이지 않는 기침을 달고 다니기도 합니다. 보통 기침은 병의 원인이 아니라 신호입니다. 기침을 잡으려면 1차적으로 콧물과 가래 등을 없애야 합니다. 감기에 걸렸을 때 흔히 먹는 종합감기약은 해열진통제, 항히스타민제, 진해거담제, 기침약 등등이 한 번에 조합되어 있는 겁니다. 그래서 약사들은 종합감기약 성분에 따라 별도의 타이레놀과 에드빌을 먹는 것은 매우 주의해야 한다고 설명합니다. 이미 종합감기약에 해열진통을 위해 타이레놀이나 에드빌 성분이 포함되어 있기 때문입니다. 회복 중에 계속 기침을 한다면 콧물이 목 뒤로 넘어가며 기도를 자극하거나 목에 가래가 껴있기 때문입니다. 이럴 때는 우선 물을 수시로 마셔야 합니다. 물을 많이 마시면 가래에서 수분이 차지하는 비율이 높아져 점도가 낮아지고 배출이 쉬워집니다. 단 찬물보단 미지근한 물이 좋습니다. 평소 축농증이나 비염 같은 관련 질환이 있었다면 코 찜질도 도움이 됩니다. 코를 따뜻하게 하면 코 점막에서 과도하게 분비되는 점액질이 줄고 점막에 붓기가 빠져 점막 충혈을 완화시키고 코막힘 현상을 완화하고 콧물의 배출을 쉽게 해줍니다. 수건을 뜨거운 물에 적신 뒤 코 가까이에 대거나 컵에 뜨거운 물을 담은 후 코를 가까이 대면 됩니다. 배와 생강을 먹는 것도 좋은 민간요법입니다. 배와 생강에는 항염증 성분과 회복을 돕는 영양 성분이 풍부해 차로 만들어 마시면 수분 섭취와 함께 실질적인 도움을 줍니다. 이런 1차적인 생활습관 교정 후에도 나아지지 않는다면 절택과 같은 가장 대중적인 항히스타민 약을 복용해 콧물과 가래의 생성을 막거나 거담제를 복용해 끈적이는 가래를 묽게 만들고 기관지 섬모 운동을 촉진해 가래 배출을 돕는 것이 좋습니다. 기침약은 가래 배출을 억제하므로 먹지 않는 것이 좋습니다. 미국의 특성상 의사 만나기가 쉽지 않고 오버 더 카운터 약으로 스스로 치료하는 경우가 많습니다. 그만큼 안정성이 확보되거나 낮은 도수의 약들이지만 신부전 환자 등 지병이나 약에 알러지가 있는 경우 자신이 먹어도 되는 약에 대해서 반드시 의사와 상의가 되어 있어야 합니다. 또한 약을 먹어도 증상이 지속되는 경우 3주 이상 기침하는 경우도 반드시 의사와 상담하라고 전문가는 조언했습니다. WKTV 뉴스 안혜린입니다.